কাম চালি মাত্ৰ আৰু কাপোৰ কেইটামান ৰহ এটা ধুইলি দিলি। কাপড় ধুইকে গাঁট দিলি মানে, তাছাড়া এই যে অলপ রেস্ট লি। এটা শার্টটা ধুলি, দুটা শার্ট ধুলি আর প্যান্ট দুটা ধুই রাখলি। কাম গেলে মানে সব লেটাই গেলা নাই, ওটা কারণে আরো কাপড়গুলো কাম বলে আজ টাইম পালি ধুলিয়াটা ভালো। তো ফ্রেন্ডগুলা কি বলবি, আমার ঘর মে আলহী আজ আজ এসব দেবা দিনে আলে এসবকে বেশি ভালো লোক। ওদিন এখন কালি মানে শনিবার, শনিবারে আকৌ আম দরমাটা পাই যালা, তো টেনশন না থাকতে লাগে। आज দিনটা আলে তো ঠিক है বলি, তো हम तो ডিউটি में है, तो हम তো নাই পারবো ওটা কারণে সবকে বলি তো নিয়ে জোগাড় যা জোগাড়টা করলি বলি সমঝাই রাখ দিলি আমার বউকে। তো हमनी के आलही देखाई दी बारू कितना जन आल है, सब हमार भतीजी लगे एगला बेहा बोल के माते हमके। तो अच्छा हम तो नहीं देखाए है। एहन की खिचड़ी हो है, एक जन भात खाए है और बाकी गला कुटना में लागोला। सब खाओ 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 हो चले। বেশি নাই খেয়ে বাঁধনি দিকে তো বাঁধনি দিকে সরবে খুব ভিডিওটা যারা এই যে না রে আমি অকল কুটনাটা দেখাই। हमनी के बगड़ी बगड़ी पिकनिक चला है। बड़ बले होई ना बाबा, देखो बाजू भात खाबी जाने जा কই ভাত খাবো তো যদি কিছু আম কেন ভুক লাগছে, আম গোপুর গোপুর মারবো। এরা বগড়ি খাবে কি খাবে আম নাই। হাতটা কোথায় দিবি না? নিমক দে রে হিয়াকে, এই যে ডাল দে কি বলি, নিমক নাই দেহি বলি। 50 টাকা পয়সা কমি আনা করে। एकदम नदीটা নাম ভেছি হো আমাদের ফুপু লাগে আর ফুপা লাগে দেখা পাচ্ছি আর বগড়ি পিকনিক চলছে। এই যে আমাদের বোন গিলা দিদি গিলা সব গিলা হিয়াই পড়লা হে চুইও নাকি তোকে গাল দিচ্ছে। এই ছানা ওই ছানা দে রে বগড়িটা দে দেখাই দিব আকৌ। এইগিলা আমার বেটিগিলা লাগে সব পেহা বলকে মাতেলা हमके, তো সবগিলা হাই করে দে আর চ্যানেলটা সাপোর্ট করবি বলকে বল দে এখন। চ্যানেলটা সাপোর্ট করবি, সাবস্ক্রাইব করে দিবি। তো আজকাল না এতনাটা, তবে সবচেয়ে ইম্পর্টেন্ট শেয়ার করে দিবি, তো শেয়ার করলে তখন ভালো লাগবে।